30岁日本人气女星桐谷美玲同31岁嘅型男三浦长平结咗婚年半。日前桐谷美玲就透过社交平台报喜，铺咗张同老公抱住爱犬嘅温馨合照，宣布做人成功 ，BB 将会喺今年出世，好快佢哋就会荣升父母啦。桐谷美玲仲留言话，因为系第一次怀孕，所以好紧张，默默咁期待同 BB 见面嗰日安稳咁幸福生活。至于三浦长平亦都有更新社交平台，但系就铺咗幅图，上面有菠萝、金笋同茄子，以另类嘅形式嚟宣布自己将会做爸爸，而网民都纷纷留言祝贺佢哋啊！